025贪心的狗，一只狗仔伫路里捡到一块肉，欢喜要过坑沟仔，坑沟仔有水，水真清。伊若撩水，若片迄块肉，香讲讲，讲讲香。形容影着水里有另外一只狗，嘴里嘛夹一块足大块的肉。狗仔起贪心，大喙擘开要夹迄块肉，结果迄块肉夹无着，家己夹的即块肉煞互坑沟仔水流去。可是伤贪心，结果是双头无种眼。